వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. ఆంధ్రప్రదేశ్ రాజకీయాల్లో తన దైన శైలితో గుర్తింపు పొందిన మాజీ మంత్రి కొడాలి నాని ఇప్పుడు మళ్ళీ వార్తల్లోకి వస్తున్నారు. గత ఎన్నికల్లో వైసీపీ ఓటమి తర్వాత దాదాపు రాజకీయ కార్యక్రమాలకు ఆయన దూరంగా ఉన్నారు. ఇప్పుడు మళ్ళీ పార్టీ కార్యకలాపాల్లో చురుగ్గా పాల్గొంటున్నారు. ఇటీవల వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నిర్వహించిన వెన్నుపోటుకు 2 ఏళ్లు ఈ నిరసన కార్యక్రమంలో పాల్గొన్నారు ఆయన. మరి దాంతోపాటు పార్టీ అధ్యక్షుడు వైఎస్ జగన్మోహన్ రెడ్డి నిర్వహించిన కోఆర్డినేటర్ల సమావేశానికి కూడా వచ్చారు ఆయన. దీంతో కొడాలి నాని వైసీపీలో మళ్ళీ యాక్టివ్ అవుతున్నారన్న సంకేతాలు కూడా ఇచ్చారు. అయితే బయటకు వచ్చిన వెంటనే ఆయన తనదైన శైలిలో అధికార కూటమిపై విమర్శలు గుప్పించారు. ముఖ్యమంత్రి చంద్రబాబు నాయుడు, మంత్రి లోకేష్లపై కూడా తీవ్ర వ్యాఖ్యలు చేశారు. ముఖ్యంగా వైసీపీని గొడ్డలి పార్టీగా అభివర్ణిస్తూ కూటమి నేతలు చేస్తున్న విమర్శలకు ఆయన స్పందించిన తీరే ఇప్పుడు చర్చనీయాంశంగా మారింది. అసలు గొడ్డలి అంటే ఏంటో తెలుసా? ఇది సాధారణ ఆయుధం కాదు. అది పరశురాముడి చేతిలోను శివుడి చేతిలోను ఉన్న దివ్య చక్రం. అదే మా వైసీపీలో ఉంది అంటూ ఇప్పుడు ఆయన ఆధ్యాత్మిక భక్తి కోణంలో వివరణ ఇచ్చారు. ఎన్నికల ఓటమి తర్వాత కొడాలి నాని రాజకీయంగా పూర్తిగా సైలెంట్ అయ్యారు. మరి వైసీపీ అధికారంలో ఉన్న సమయంలో కూడా ఆయన ఘాటు వ్యాఖ్యలు, వివాదాస్పద వ్యాఖ్యలతోనూ తరచూ వార్తల్లో వచ్చారు. ఇప్పుడు అధికారాన్ని కోల్పోయిన తర్వాత మాత్రం ప్రజల్లో కనిపించట్లేదు. మరి ఇటువంటి సమయంలో మళ్ళీ మీడియా ముందుకొచ్చి ఆ గొడ్డల్ని పరశురాముడు లేకపోతే శివుడితో పోల్చడం ఏంటి, బూతుల నుంచే కొడాలి నాని భక్తిలోకి వచ్చారు అన్న చర్చ కూడా మొదలైంది. మరి ఇదంతా పక్కన పెడితే ఆయన అరెస్ట్ అవుతారన్న ప్రచారం కూడా బలంగా సాగింది. పలు ఫిర్యాదులు, కేసులు ఆయనపై నమోదయ్యాయి. ముందస్తు బెయిల్ ప్రయత్నాలు కూడా చేసినట్లు వార్తలు వచ్చాయి. ఇప్పటికీ దానిపై స్పష్టత లేదు. వీటన్నిటి మధ్య కూడా కొడాలి నాని ఆరోగ్య సమస్యలను ఎదుర్కొన్నారు. గుండె సంబంధిత సమస్యల కారణంగా ముంబైలో చికిత్స పొందిన ఆయనకు బైపాస్ కూడా జరిగింది. మరి దాని తర్వాత కొంతకాలం విశ్రాంతి తీసుకున్నాక ఇప్పుడు రాజకీయాల్లోకి మళ్ళీ యాక్టివ్గా వస్తున్నారు. మరి ఇప్పుడు రాజకీయాలకి దూరంగా ఉంటారా, లేకపోతే మళ్ళీ ఇట్లానే ప్రజల్లోకి వస్తారా అన్నది మాత్రం క్వశ్చన్ మార్కే. కానీ గతంలో పోలిస్తే ఇప్పుడు కొడాలి నాని వ్యవహార శైలిలో స్పష్టమైన మార్పు కనిపిస్తోంది అంటున్నారు. ఒకప్పుడు ఆయన తీవ్ర స్థాయిలో వ్యక్తిగత విమర్శలు, ఘాటైన పదజాలంతో ప్రత్యర్థులపై విరుచుకుపడిన ఆయన ఇప్పుడు కొంత సంయమనం పాటిస్తున్నట్లుగా తెలుస్తోంది. మరి గొడ్డలి అంశంపై స్పందించినప్పుడు కూడా ఆయన ఆధ్యాత్మిక ఉదాహరణలు ఇవ్వటమే ఇప్పుడు రాజకీయ వర్గాల్లో చర్చకు దారితీస్తోంది. మరి సోషల్ మీడియాలో కూడా ఇదే పెద్ద ఎత్తున చర్చ. గతంలో ఆగ్రహభరిత వ్యాఖ్యలతో వార్తల్లో నిలిచిన కొడాలి నాని ఇప్పుడు ఇంకా భక్తి, ఆధ్యాత్మికత గురించి మాట్లాడటమే చాలా కామెడీగా ఉందని కామెంట్లు చేస్తున్నారు. కొందరు ఇది రాజకీయ వ్యూహం అంటే, మరికొందరు ఆరోగ్య సమస్యల తర్వాత ఆయనలో వచ్చిన వ్యక్తిగత మార్పుగా చూస్తున్నారు. మొత్తానికి కొడాలి నాని రాజకీయ రంగంలో మళ్ళీ చురుగ్గా మారుతున్నారు. అయితే ఈసారి ఆయన పాత దూకుడు కొనసాగిస్తారా, లేక కొత్త రాజకీయ శైలి అవలంబిస్తారా అన్నది రాబోయే రోజుల్లో తెలుస్తుంది. ప్రస్తుతం మాత్రం బూతుల నుంచి భక్తి, ఈ మాటల వరకు ఆయనలో కనిపిస్తున్న మార్పు మాత్రం గమనించవచ్చు. దీనిపై మీ అభిప్రాయాన్ని తెలియచేయండి. చూస్తూనే ఉండండి బర్డ్ మీడియా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని అప్డేట్ల కోసం మా వాట్సాప్ ఛానల్ను ఫాలో చేయండి.